މި ދަންނަވާލަނީ 2021 ވަނަ އަހަރު މަތީ ސާނަވީ އިމްތިހާންތަކުން ފަސްވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުން. އާމިނަތު ޒަހާ ޒާހިރު، ޒޭވަރު، ހއ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް، އިސްލާމީން މުޅި ރާއްޖެއިން އެއްވަނަ. ނައިޝާން މުޙައްމަދު، ގ. ހުޅަނގުހިޔާ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، އިސްލާމީން މުޅި ރާއްޖެއިން އެއްވަނަ. އަޙްމަދު އަލާން، ޑޭލައިޓް، ބ. ކެންދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އެކައުންޓިންގްއިން މުޅި ރާއްޖެއިން އެއްވަނަ. އައިޝަތު ސަޚާ، ރިހިވިލު، ހއ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް، އެކައުންޓިންގްއިން މުޅި ރާއްޖެއިން އެއްވަނަ. އާމިނަތު ލިޔޫނާ އަލީ، ލޭންޑް، ހ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް، އެކައުންޓިންގްއިން މުޅި ރާއްޖެއިން އެއްވަނަ. ފާތިމަތު މިންދުހާ، ހިޔާ، ފ. ބިލެއްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އެކައުންޓިންގްއިން މުޅި ރާއްޖެއިން އެއްވަނަ. އައިޝަތު އަމާނާ މައުސޫމް، ގ. ގްރީންލޭންޑް އާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ރިޝްފާ ޢަބްދުއްރައްޒާޤް، މާއޮޅު، ހއ. ތަކަންދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އައިޝަތު ޝައިހާ އިބްރާހީމް، ހިޔަލީބާގު، ހއ. އިހަވަންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޝައުނާ ޝަފީޤް، ސަނޯރާ، ކ. ގުރައިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޝައުޒާ އިސްމާއީލް، އުތުރުގެ، ބ. އޭދަފުށި، ބ. އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އައިޝަތު ޔަނާލް ޙަސަން، ގ. ސެރެނޭޑް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޒަމާ ޝިޔާރު، ވީޑީ ގްރީން، ސީ. ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އާމިނަތު އަނާތް އަލީ، ޕެނިންސް، ސީ. ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އާމިނަތު ނިހާޔާ، ނޫރާނީމާގެ، ނ. ހެނބަދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ފާތިމަތު ރާއިމާ، އަންދަލީބުގެ، ތ. ކިނބިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ސުމާ، ކަޝްމީރުވާދީ، ރ. ކިނޮޅަސް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ޒައިން ޝަރީފް، އަސަރީގެ، ގ. ވިލިނގިލި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙައްމާދު ޝާހިދު މުޙައްމަދު، ހ. ފިޔާމާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙަސްނާ އަލީ، އިރަމާގެ، ހއ. ތަކަންދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ހަޔާން އަޝްރަފް، ދަފްތަރު ނަންބަރު 2330، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙުސެން ޖައުޝާން، ރަންވެލި، ރ. ކިނޮޅަސް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޝުކުރިއްޔާ މިނިސްޓަރ.